안녕하세요. 선생님, 저 왕따 당한다고요. 쌤, 너무해요. 교장쌤은 왜 제 말 안 믿으시나요? 쌤들 보세요. 무슨 소리야? 아니에요. 쌤 너무해요. 제 말은 안 믿고. 얘들아, 미안. 안 그럴게. 미안. 안 그럴게. 내일 당장? 아니. 알았어. 나 이만 끌게. 미안해. 진짜 미안해. 나 꺼야 돼. 혜준이는 다음날 실시간을 켰다. 안녕하세요. 모두들 감사해요. 간지님 보여드리려고 했는데 안 믿어요. 아니요. 네, 들어줘. 쌤! 진짜 너무해요. 실시간 끌게요. 교장쌤 우리 딸 잘 봐주고 있죠? 아, 네네, 그럼요. 그럼 앞으로도 잘 부탁드려요. 아, 네. 우리 학생들. 허허, 혜른 학생 안녕. 그걸 몰라서 묻나요? 혜른 학생처럼 거진 학생 도와줄 필요가 없으니까 그러죠. 생각해보세요. 제가 도와주면 돈이라도 줄 건가요? 무슨 오해가 있어요? 학생들? 여러분들 신고 감사해요. 알았어. 라고 하면 내가 바보 멍청이가 되지. 안 그래? 용서? 저기 싫대 신고 사랑해야 먼저 먹고 말해. 내가 용서해줄게. 골라. 1번 내가 니한테 준 돈 모두 준다. 2번 네가 때린 만큼 나도 때린다. 3번 나의 하냐를 죽을 때까지 한다. 왜 못 그러겠어? 내가 고를게. 스타 다해. 왜 싫어? 그래? 그럼 뭐 어쩔 수 없네.